ចូលរួមប្រជុំប្រទេសទាំងឡាយដែលជាសមាជិកនៃអង្គការសហប្រជាជាតិនៅក្រោមការរៀបចំរបស់អង្គការកំពូលមួយនេះជាគម្រប់ឆ្នាំ73ដូច្នេះគឺជាបេសកកម្មរបស់ប្រទេសជាសមាជិកក្នុងពិភពលោកនេះត្រូវមានសិទ្ធិចូលរួមប្រជុំតាមកាលកំណត់តែប៉ុណ្ណោះម្ល៉េះហើយការដែលហ៊ុនសែនបានមកចូលរួមប្រជុំនៅអង្គការសហប្រជាជាតិនេះពុំមែនអ្វីពិសេសក្រៅពីភារកិច្ចជាសមាជិករបស់អង្គការសហប្រជាជាតិតែប៉ុណ្ណោះឯងនេះហើយជាចម្លើយជំរាបដល់បងប្អូនខ្មែរខ្លះដែលយល់ច្រឡំថាបើហ៊ុនសែនបានរំលោភលើគណៈបក្សសង្គ្រោះជាតិយ៉ាងសាហាវដូចជារំលាយគណៈបក្សសង្គ្រោះជាតិចាប់ប្រធានគណៈបក្សលោកកឹមសុខាដាក់ពន្ធនាគារនិងចាប់សកម្មជននៃគណៈបក្សមីច្រើនរូបដែលគ្មានកំហុសយកទៅដាក់គុកព្រមទាំងបង្ខំមិនឲ្យលោកសំរងស៊ីចូលត្រុកហើយលើសពីនេះបានពេញនឹងញាត់មិនឲ្យមន្ត្រីជាន់ខ្ពស់118រូបរបស់គណៈបក្សសង្គ្រោះជាតិរួមចូលធ្វើនយោបាយចំនួន5ឆ្នាំជាដើមនេះគឺជាកំហុសដោយចេតនារបស់ហ៊ុនសែនដែលរំលោភទាំងអយុត្តិធម៌មកលើគណៈបក្សសង្គ្រោះជាតិនេះមិនកងការសាធិជាតិនៅតែអនុញ្ញាតឲ្យបុគ្គលហ៊ុនសែននេះអាចចូលមកនិយាយនៅក្នុងវេទិកាអង្គការសាធិជាតិជាតិបានដូច្នេះបើយើងនិយាយពីបុគ្គលហ៊ុនសែនចាប់ពីពេលបោះឆ្នោតថ្ងៃ29កក្កដាកន្លងមកក្រៅពីក្រុមពូកណបប្រជាជនយើងជាប្រជាប្រដ្ឋខ្មែរទាំងនៅក្នុងស្រុកនិងក្រៅស្រុកមិនបានទុកបុគ្គលហ៊ុនសែននេះជានាយករដ្ឋមន្ត្រីនៃរាជាណាចក្រកម្ពុជានោះទេព្រោះបុគ្គលនេះបានឡើងមកធ្វើជានាយករដ្ឋមន្ត្រីដោយប្រើវិធីចោលប្លន់អំណាចបង្កើតពិធីបោះឆ្នោតមួយដែលបានរំលោភលើច្បាប់កម្ពុជារបស់រាជាណាចក្រកម្ពុជាត្រង់មាត្រា1គឺសង្កត់ទៅលើប្រតិបត្តិតាមរដ្ឋធម្មនុញ្ញនិងតាមលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកដែលខ្ញុំបានលើកយកមកជំរាបបងប្អូនច្រើនដងមកហើយដែលហ៊ុនសែនធ្វើរួចមកហើយគឺខុសនឹងរំលោភទាំងស្រុងលើមាត្រា1នេះអ៊ីចឹងហើយបានជាអង្គការអន្តរជាតិនានានិងអ្នកស្រីហ៊ុនស្មិតអ្នករាយការណ៍ពិសេសនៃអង្គការសហប្រជាជាតិបានអះអាងនិងថ្លែងយ៉ាងពិតស្ដានិងបានសពគ្រប់ជ្រុងជ្រោយថាការបោះឆ្នោតដែលរៀបចំឡើងដោយលោកហ៊ុនសែនពីថ្ងៃ29កក្កដាកន្លងមកនោះគឺជាការបោះឆ្នោតខ្លាំងក្លាយមិនអាចទទួលយកបានឡើយដូច្នេះបើយើងទៅលើកតិយុត្តទាំងអស់យើងជាប្រជាប្រដ្ឋខ្មែរមិនអាចទទួលយកបុគ្គលហ៊ុនសែននេះមកធ្វើជានាយករដ្ឋមន្ត្រីរបស់ប្រជាជាតិអាចារ្យកម្ពុជារបស់យើងបានឡើយដូច្នេះការដែលបុគ្គលហ៊ុនសែនឡើងទៅថ្លែងការនៅអង្គការសហប្រជាជាតិនៅថ្ងៃ28កញ្ញានៅអង្គការសហប្រជាជាតិនាទីក្រុងញូវយ៉កនោះយើងមិនអាចហៅជានាយករដ្ឋមន្ត្រីរបស់ខ្មែរបានដាច់ខាតម្ល៉េះហើយរឿងអ្នកណាជានាយករដ្ឋមន្ត្រីពិតប្រាកដនោះលុះត្រាតែមានការរៀបចំការបោះឆ្នោតមួយដែលរៀបចំឡើងដោយអង្គការសហប្រជាជាតិនិងប្រទេសជាហត្ថលេខីនៃសន្និធិទីក្រុងប៉ារីសឆ្នាំ1991ប្រជុំឡើងជាបន្តដើម្បីជំរះនៅវិវាទក្នុងសង្គមខ្មែរឲ្យបានជ្រះថ្លាគឺយើងអាចជ្រើសរើសគណៈបកណាមួយដែលប្រជាពលរដ្ឋខ្មែរពេញចិត្តនិងឲ្យប្រជាពលរដ្ឋខ្មែរភ័យច្រើនអាចជ្រើសរើសនាយករដ្ឋមន្ត្រីម្នាក់ជាទីពេញចិត្តនិងមានសង្ឃឹមក្នុងការដឹកនាំប្រទេសទៅរកសុខសន្តិភាពពិតប្រាកដមានពរណភាពទឹកដីពេញបរិបូរណ៍ពិសេសឲ្យប្រជាពលរដ្ឋខ្មែរបានទទួលនៅឯកភាពពេញឯករាជ្យពេញលេញដោយទាមទារយកទឹកដីដែលរបបលេខឋានហ៊ុនសែនបានចុះហត្ថលេខាប្រគល់ទៅឲ្យយួននៅពេលចុងក្រោយគឺសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005នោះយកមក
ឲ្យមាតុភូមិកម្ពុជានិងប្រជាប្រដ្ឋខ្មែរជាម្ចាស់ប្រទេសវិញទាំងអស់នៅក្នុងឱកាសនេះផងដែរខ្ញុំសូមបំព្រួញព្រឹត្តិការណ៍នៅបរិញ្ញាយោកាលពីថ្ងៃ28និង29កញ្ញា2018កន្លងមកនេះខ្ញុំសូមសង្ខេបព្រឹត្តិការណ៍នេះជាជីវៈគឺទី1បាតកទីក្រុមគឺក្រុមទី1បងប្អូនខ្មែរមកពីរដ្ឋនានានៅក្នុងការរដ្ឋអាមេរិកនិងបងប្អូនខ្មែរមកពីខេត្តនានានៃប្រទេសកាណាដាបានស្ម័គ្រចិត្តចំណាយប្រាក់ផ្ទាល់ខ្លួនក្នុងការធ្វើដំណើរតាមយន្តហោះតាមរថយន្តដែលមានចម្ងាយឆ្ងាយជិតទៅតាមរដ្ឋនីមួយៗគឺបងប្អូនបានស្ម័គ្រចិត្តចំណាយសព្វសារពើមានតាំងពីកន្លែងស្នាក់នៅចំណីចំណុកសពតែយ៉ាងសម្រាប់ឆានថៃតាមព័ត៌មានបងប្អូនអញ្ជើញមកដើម្បីប្រឆាំងនឹងវត្តមានរបស់ឌីរីឆានហ៊ុនសែនដែលជាចៅរួចនីតិជានាយករដ្ឋមន្ត្រីមកថ្លែងការតាមល្បិចខូចរបស់ខ្លួនបន្លំមតិជាតិនិងអន្តរជាតិការធ្វើបាតុកម្មរបស់ខ្មែរអ្នកប្រឆាំងនឹងហ៊ុនសែនគឺបានបញ្ចេញមតិប្រឆាំងនឹងហ៊ុនសែនពេញមុខតែម្ដងដូចជាអ្នកដឹកនាំបាតុកម្មបានស្រែកនាំមុខរួចសុំឲ្យអ្នកឯទៀតបន្តឆ្លើយជាចម្លើយពិតឧទាហរណ៍អ្នកសួរស្រែកថាតើអ្នកណាកាត់កាត់ត្រូវឲ្យទៅយួនក្រុមអ្នកដទៃទៀតទាំងអស់គ្នាក៏ស្រែកឡើងថាហ៊ុនសែនឧទាហរណ៍មួយទៀតអ្នកនាំស្រែកថាអ្នកណាកាត់កំផ្លាញព្រៃឈើខ្មែរក្រុមតែចាំឆ្លើយក៏ស្រែកទាំងអស់គ្នាថាហ៊ុនសែនហើយអ្នកផ្ដាំចោតសួរតទៅទៀតទៅលើវិនិច្ឆ័យកម្មផ្សេងៗទៀតដែលហ៊ុនសែនបានធ្វើនៅក្នុងប្រទេសខ្មែរយើងរាល់ថ្ងៃនេះក្រុមបងប្អូននេះបានធ្វើទាំងពីរថ្ងៃយ៉ាងអស់ពីចិត្តពីខ្លើមចំពោះក្រុមទី2ដែលទៅស្វាគមន៍ហ៊ុនសែនវិញយើងឃើញមានអ្នកខ្លះកាន់រូបថតនៃឆានហ៊ុនសែនលើកបង្ហាញភាពបរទេសតែមិនទៅហ៊ានស្រែកខ្លាំងទេដូចជាម្នាក់ម្នាក់មានបង្កប់អាកំបាំងអ្វីមួយក្រុមនេះជាក្រុមដែលបានទទួលលុយឈ្នួលពីហ៊ុនសែនតាមឬមកថាម្នាក់ម្នាក់ហ៊ុនសែនបានជួលម្នាក់ចំនួន500ដុល្លារនឹងហ៊ុនសែនជួយចេញថ្លៃសន្តាគារចំនួន3ថ្ងៃនិងចេញថ្លៃហូបចុកថែមទៀតមួយចំណែកទៀតហ៊ុនសែនបានចំណាយប្រាក់ជួលពួកខាងគណៈបព្វជិជនមកតាមហេហមជិះយន្តហោះដោយអត់មានចំណាយអ្វីទាំងអស់តាមអ្នកឲ្យការមកថាក្នុងរយៈពេលដែលហ៊ុនសែនធ្វើដំណើរមកថ្លែងការក្នុងឋានៈជានាយករដ្ឋមន្ត្រីរួចបន្លំកើតពីការបោះឆ្នោតបន្លំប្រជាពលរដ្ឋខ្មែរជាកន្លះប្រទេសមកបង្ហាញខ្លួននៅអង្គការសហប្រជាជាតិនៅពេលនេះបានចំណាយប្រាក់ខុសច្បាប់របស់ជាតិគឺអស់ទៅដល់លានដុល្លារនេះគឺជាការចំណាយប្រាក់ជាតិខុសនីតិវិធីខ្លាំងណាស់គឺជាការបំផ្លាញជាតិចំពោះប្រជាពលរដ្ឋខ្មែរដែលគ្រប់គ្រងរាជរដ្ឋាភិបាលហ៊ុនសែនជាបុគ្គលក្បត់ជាតិដោយរាជរដ្ឋាភិបាលហ៊ុនសែននោះដែរចំពោះបញ្ហាផ្លែងរបាយការណ៍របស់ហ៊ុនសែនជិត18នាទីនៅអង្គការសហប្រជាជាតិនោះខ្ញុំគ្រាន់តែទូមធ្វើការសង្ខេបដោយគ្លីជាពីរគូលសំគឺទី1ជាសម្ដីបោកប្រាស់កុហកប្រជាពលរដ្ឋខ្មែរនិងកុហកអន្តរជាតិគឺប្រះចាកការពិតទាំងស្រុងនិយាយមើងងាយស្មានថាអន្តរជាតិមិនដឹងមិនយល់ពីបញ្ហាខ្មែរអ៊ីចឹងសោះនិយាយកុហកប្រជាពលរដ្ឋខ្មែរនិងអន្តរជាតិពីការបោះឆ្នោតនៅកម្ពុជាថាធ្វើតាមលទ្ធិប្រជាធិបតេយ្យនេះជាការភូតភរដែលប្រជាពលរដ្ឋខ្មែរមិនអាចអនុគ្រោះបានដាច់ខាតទី2គឺគេនិយាយសោកសៀតទម្លាក់កំហុសមកសហរដ្ឋអាមេរិកដោយហ៊ុនសែនបានថ្លែងថាយើងមានការបារម្ភជាខ្លាំងចំពោះភាពតានតឹងដែលបង្កឡើងដោយមហាអំណាចពិភពលោកលំដាប់ទី1
នៅក្នុងរង្វង់ទំនាក់ទំនងការទូតនិងជំនួសទីក្រុងជាច្រើនកន្លែងដែលកំពុងកើតឡើងដោយសារការជ្រៀតជ្រែកអំពីសំណាក់មហាអំណាចសូមឲ្យបងប្អូនសន្តានយីមិនចេញឈ្មោះទេតែយើងដឹងថាវាថាឲ្យអាមេរិកនេះឯងហើយការពិតសូមបងប្អូនវិញហើយការពិតគឺនេរីកានេះមិនយល់ពីកំហុសខ្លួនឯងនេះទេ บ่าปีเช้าบ้านเกียรติทองตาวิชูขมายบิภพโลกสมัยนี้เห็นบาทบางสัญญาท้าในโยเรื่องสงเครียมโฉบนอกจุมเรียบพร้อมเรียนแต่การต่อสู้แบบนึงเต้เติบอาจรุ่มดอกสงเอิงสงมายยืนบ้านนี้บาสนาให้ประชาชนขมายมวยนกโกมินพร้อมปราบล้างพร้อมพร้อมเพียเพื่อปะเดือดวัดดวงรุมลุ่ม กูอารบอบเดริชานหนึ่งเด่งกับยุนจึงปิดรกโดยขมายสมัยองไม่ตรำเรียงบ้านบ้ากับยุนต่อตาเรื่องนินยางดอกทอยเตาแขกอ่างยางแล้วก็เธออัตตะเคียดในซาเวตเราสักจักรพรรดิทิวตรีโกนสักนิมังเจี๊ยประมาทแต่ควาสมัตตะพีบก็กลงขมายและตัวอาดัมโต๊ะเวมือเงี้ย เฮาเยอะแต่ชื่อมนุษย์ไรลูกไม่ค่อยเยอะบ้าเหมือนบ้าเบาเป็นมวยนกโกเต๋เหมือนเงี้ยนั่งแต่ซ้าประเทศเชียร์บางลายเยอะบรรจุดาวตำหนักเก่าในยุคเมายุคงงึดดาวปริมเฮาท้ากาลียุคหน่วยมาเยอะนั่งกล่าวหลายได้จับอาวุธเต๋ประเทศเชียร์ขมายชบาเชียงนงรุ่นเลี้ยงสมัยนี้เยอะปุ่มขาน มาลองเปิดจมูกเงี้ยจำบานตัวสมบัติอีเมลหนูฉบับปีหกโอนก็อย่างนั้นกล้ามจำลองเชิงท่าไม่ได้เห็นบางเปลี่ยนมาหลบโอนดูเสียงหมกยำดูไงเก็บเรื่องตัวบ่จับจีเต้ลุนตายยืงทับอุจจาระยันจับจีเต้นี่เต้ากรุบกรุบเงี้ยยืงซองเอาพัดก็อ้อจังไรจำลองกลายสังเกตเพียร ตู้โกเจ้ปลาไข่ยืนท้องจองบันไอตังยุบมุกไอเครียดกำลังบ้าดักจำจังบ้าเช้ายืนขับไอจับรถสุนัขไม้ออกจากนั้นจัดการตามสัตว์นั่นเลยไหนหายก็กรึบกรึบหายไอเยี่ยบ้าอันนี้เรียนเคยยืนนับแต่เนี้ยเรือใดยืนเรื่องทำมุ้ยคุณนั่งรวย คนไทยยืงในบางปักจะมุ่งนะเรื่องในจ้องตัวจับดอกเสียรถตัวนั้นก็มันด้วยได้เอาแต่เพียงบังโฮเชียงยืงยืงสกัดดักปุ๋ยเพราะยืงอดบานตัวเชียงเตียนตึกในประเทศรัสเซียนาเต้ไอ้ดังชิบะท่ายืงครุบครุบยืงเชียงคอไอ้จังอ่ะพระมาไอ้ท่าเอาชกสำนักเชียงเชียงเต้าเรียนเหมือนสัก เจ้ามาเจอสำนักเกียรติเองคิดเดินในใจอาเมจาวละเมิดกุนวงเล็บมันติดเกียรติเปอร์เมนเพื่อเขาฉบับก็เฮียนบ่มเพียนได้แอนสำอางเลยสิเราเกียรติใครเราเลยได้ใครมาตอนนี้จำตุกพร้อมไม่สบายบ่ปวดไอ้บ่ซักอีกบ่ไม่โดนตายยืนเจงจุกตู้ตีมาครุกรองทุกใดจำนะ ตัวสไลด์เยอะคนนั้นตัวมันอายตุบบ้าไรตัวเองเมื่อได้ประสาทพอรู้เคยหายครั้งหรือหนึ่งครั้งหรือว่าหรือแกมันโดยตัวอายยวนเอง
ดัดดาตัดฟันเกงดิเอาคุณดัดบอลปิดโอนมันาต้องบรรโตเรื่องนาธาเยื่อกูตายเงี้ยมาโรคสังเกียนโชคบ่าเรียนปียุนรอยยุนเวียปุกายหน้าเรื่องสังเกียนโชคในใช่ไหมมันลามดรอยยกมันลาจั่วมันสลายชมานจุมเรียกของได้ถักทำไมเยื่อได้จะจนโรงกรวปีอำเภอเชียงเพียนหรือว่าปู่อายุนถึงโต๊ะกัวตายศึกษาเรียนโซตีวิธีประปรายจิตศาสตร์เรียนโซปียุ่นนั่งกันร้องเพราะอาสาตระกูลมือนี่เวียบานปราลบไปต่อสู้แบบกุมสายหมอกตั้งแต่ปีสมัยโบราณให้บ่ามาปีเดชเน่บานจิตย่อมกัดสมเกลธาทำไมเยอะกาบัดเต้าบรรลามุดกัวแต่ยกบรรลาจั่วย้ำเฮาสังเกตโชคทาเชสังเกตกรรมซาเพราะยังมันต่อตัวมุกตัวหนึ่งมุกโดยสมัยที่ดาวได้ว่าได้ที่ดาวโยตรุงพรำหัดตัวแป้งอวุธนุ่งสังเกตโชคคือเชื่อสังเกตมันธรรมดาว่าแก่ตาสังเกต unconventional warfare คือยังเท่าแต่ซาชีวิตยังบ้านการจะตีบังพอดยังเคยง่ายช่วงสมัยสังเกตมปฏิวัติในสหรัฐอเมริกากองทัพระบบอเมริกันไปขังเจอขังลูกประเทศในสเดย์ลินคอนทายหนึ่งปัวคอนฟิเดเรตคือปัวขังบงมาทางเชิงนะจ๊ะขังเจอขังบงเกี่ยวกับขังนี้เป็นเรื่องเตี๋ยสพีดเตี๋ยสกอคือลูกลินคอนจังอ้อยสับอเมริกันเพื่อลูกบำบัดสับอเมริกันลูกบำบัดเตี๋ยสพีดกับอ้อยมนุษย์ปลามนุษย์ในสัตว์เทียนช่วงสมัยนู้นยังเคยนักกองทัพกีดาโจดโรคเนียกันไม่ร้องว่าปีจุ่มง่ายเต่าแล้วก็บังกับเบลนด่างยังเต่าก่อนหลบบัวสลับจานะเพราะอัดแจ๊กปูนอัดแจ๊กเก็ตมาอันนั้นมันก็หาวตาสังเกียงคลาห้านจำนายไอสังเกียงน่าแจ๊กปูนแจ๊กเก็ตแจ๊กหมอกเวียใจไอนั้นก็ราเจสังเกียงกลมสาบ่าอย่างน่ากระดาวนำไปรักษาชีวิตยืนได้บ่มพลายชีวิตตัวเต๋อยืนเต๋อแจ๊บแบบยืนเต๋อแจ๊บปลายุทธศาสตร์สังเกตโชคหายเนี่ยดาวกุกไก่คือปัวอาบันโต๊ะหนึ่งเดี๋ยวต่อสู้มาจานจุนนันแบบใบยืนเรียนตักติสังเกตโชคปียุนดาวนินไปตัวเรียนปีบันทึกสุพีโยเทียนเอาหาโนยหรือเอาหลงเจอในนาหนึ่งเต้แจ็คสังเกตกัดตราในยกเต้าอนุวัติมาศึกษาปีกุมปีปีสุพาวปีเอกบ้านแต่ปนังก็อาจเวียปัวปัวอานุมีกันโตกได้ที่ฉันกำลังจะเยี่ยมมันให้บ้างจำท่ายุ่นเวียบุกแก่เรื่องสุนทรีมสโลปตั้งแต่ปีโบราณกาลปะมีนกำหนดกับตราดังอันปีใจจุ่มเนี่ยระบายยุ่นนองกาปราสังเกียนสโลกจานดองจานเกลียเจี๊ยปิเซนสัตวัตติดับใบคือนาดามตัวสวัสดิ์นำมาปันปีร้อยแปดสัตว์มาเป็นดาวพวกมองโกลระบายเจ้ากุบไลคันในที่เจ้าพระระบายเจงจิสคันมหาริกนามองโกลีเนี่ยตัวกองทัพมองโกลบันจ่อมารุกเรียนตนตรีนประเทศเนียนาอาซีเพียชเน่นอนรวมเมียนแต่งกัมพูชียังพองตอนใต้กัมพูชีหรือเจนลาขนมเรียกประบาดใจวรมันที่ประบายเมนเมนจะกระพบโดยสมัยใจวรมันที่ประปีเดือนห้าบ่าผู้เสี่ยงกรรมการดักนำรบรามกำแหงบานบ้าเบาสบานโยกสุขาวเต้เพื่อที่เรียกจะเทนี่ระบบปู่เวียรวมแต่งจับดามเลิกตับหมอกเวียจะกระพบองโก้บรรดาบรรดาหายได้แล้วกันนี่มันดังเกี่ยขมาวิไอโจรพระองค์เด้ใจวรมันทีประมัยมาพระองค์มันเป็นเกี่ยได้ตรังกระตรงบ้านบรรดาบรรดาเพื่อมันดังมันลื้อตกเอาเมียนกาเวียบ่มบะชูบ่มพลายพระพุทธรูปรับเมินองค์และสร้างหลายดอกน้องเรียกใจวรมันที่ปรมพีนะ
ទាំងដែលពុទ្ធសាសនាหนึ่งกลุ่มใหม่ศาสนาก็ทรัพย์แต่ร่วมรู้ชิมุยเขียนมารับสัตว์วัตถายนุเราหดศาสนาไงนี้ทำไมเยอะก็เราก็รบมาเมศาสนาแต่งปีคือกลางปีสักการะบูชาพระสัมมาสัมพุทธะทำไมเยอะก็เราก็รบบูชาพระเอ็นพระพรหมพระอิศวรพระวิษณุเรียนนะ จังหรือก็เฮียนบำเพ็ญบำเพ็ญปฏิมาในเตวะตะออกทีไรการเนาะขณะดาวปุ่มมองโกลเวียประหาตะเลยุนจามคือจำปาภูมิเอียอินโดนีเซียแล้วก็น้องมาให้ชะตาหรือบ่าปุ่นนี่ได้จังกรุบกรองปิภพโลกมันต่อปีเจงกิสคันมันเบาสำหรับเวียมังกราบโจลกันกับ ประเทศรัสเซียประเทศเนียนเนียนอาซีกันดาวหนึ่งเราไม่ชมบุปผาแต่มูลเมียนซีรีเมียนเอเจดาวแล้วก็เราจมพูดฟีคืออินเดียหรือปากีสถานอัฟกานิสถานนั่นก็เจย์วรมันที่พรมไบได้ประชุมมุกนเมตตามองโกลชมอสซากาตุในขณะนู้นกำปองการกับประเทศจัมปาในสนามมาปันปีร้อยแปดสิบใบ สุดท้ายองโกองนี่ก็พร้อมจงยอมทวายสวยซาอักก็ดาวกุบไหลขันเรากรองเปกังเนาะหายใจกลางชั้นกลายเมากัมพูชีได้กลายไปเจียประเทศเวียดระวังมองโกลหรือก็เจนที่ตัวทางการนุ่งมองโกลกรุบกรองประเทศเจนบ่ากัมพูชีรู้เจนลาไปนั้นก็สกสารตราม หนึ่งรีจุมร้านบังกัวเพราะเมียนจำนองเป็นอิจกรรมออประสาจึงเวนังมหาอำนาจในสันตะเตวงยวนระบบกุบไลคันกระต่ายในชั้นบุปผาปีร้อยเก้าสิบบุญเจวรมันตีพรมใบบันเทาเปรซอนิสาคือโกนประสาสวัสดิ์นันดามรีโยกตุกรงบ่าเอ็นเรวรมันตีใบ เราประทับเลริกบาลังบานมวยชนะเป็นหนึ่งในชนะมาปันปีร้อยเก้าสิบประมุ่ยทัมเบลเลนในเจ็ดเจ้าให้ในจีเนสนองเรียกมันต่อปีกุบไหลคันก็บานเป็นจูนคณะประเดพูตูดมวยในชนะโน้รวมเนียนจูตะควันผองเอาหมอกมาเจนลาบ่าเอาหมอกตัดสนามหมอกเป็นเหตุเมื่อเจนลาหรือกัมพูชีบางยิ่งจะขมาย ออกุนมาออกุนกำนัดให้ตระวัชุตะควันแต่บางที่รอบปีชีวเพียบปีวัปปะทัวปีภูมิซาปีประวัติศาสตร์ละนั้นเจ็ดปีแซงปีปัจจุบันเพียบประบอกไม้นักลงสมัยจงสัตว์วัตถิตะใบนุ่งมาเมียนเมียนตะเปะชุตะควันเจยยังชิบาเจียมันบานดังเรื่องจีจ้าน แต่เปียตอนหนึ่งจากกระพุบองโกเป็นกุมปงตายออนทอยเสียจ่อเพราะตายหายกามวยป้อนมวยชมพูมาเนี่ยหายพอจานาเดือดเอ๋ยจากกระพุบองโกดูระลมลงบางขณะดาวเจวรมันที่ปมใบมันเชี่ยสังเกตจมวยหนึ่งตบมองโกลปุยยุนนกนองได้สันดอตันเลกระหอม มันนำเครียกราวแล้วประชาในกองทัพเปลี่ยนปีนกราวกาดักน้ำระบอบเมตับตรันหุงดาวว่าเมตับยวนมาเปรดาละตรันหุงดาวเนื้อมันตัวตัวไต่ตั้งอาชีอาเจ้าไม่เป็นเจ้าก้ากองกำลังประดับอาวุธยวนกังสรงบกกรุบนี่เมื่อคือถ้าจะตุกถ้าปุกกายปุกกายนี่เย่บ่าบานเฟอร์สันตระกะท้าบ่มพ่อบ่มพ่อเอาไอ้ที่เฮียนยวนนึง เรื่องปังหลังดาวิสังกัดทุ่นตัวเลือกไอ้กับเพียรเจี๊ยดหนึ่งอันตรงเจ็ดเอายุนเจ็ดดูปนักทางการต่อสู้การประตูมองโกลเวลุกโจลตะครองจรลงตัวเลกระหอมดาวกองทัพดาวทมแห่เนี้ยในชนะมาปันปีร้อยแปดสิบใดแปดสิบบุญ ตรังหงดาวมันเอาที่เห็นว่าครุ่นประโชมกจะมวยนังกูสตรอลายคือเอาจัดโยยุทธศาสตร์การเปียครุ่นดักปลาส่งเตรียมโชคหนึ่งยุทธวิธี
ได้กี่ฮาวทาสำหรับรงเกี่ยวคือลดออกซิจบำพลายออกซิจมันเอาสตรอว์อาจปราศรัพย์สมบัติมาตามกันไล่ได้ปู่สตรอว์เวียโยกบานลอยหายบรรดาปิดดอกถอยหายพลันหุ่งดาวก็เป็นเชี่ยออกเตี้ยนเถื่อกาเวียสำรกบ่อตัววิ่งเถื่อออยรมดอกบานเรียกเชียนี้ยุ่นหนึ่งบันดิ้งปู่มองโกออยตรลับเตาสกเจนวิ่งนับเป็นในปวงมงคลจับดามปฏิบัติการสักมาเลยยวนมาดองพิษในชนะมาเป็นปีเลยไปสุพรรณปีรันหงดาวให้หนึ่งกองกำลังรบกวนกับบ้านเดาะถอยได้หนึ่งพร้อมเถื่อกาประยุทธ์ต่อตัวจมวยหนึ่งปวงมงคลคือรถกิจระหดต่อแต่ปวงมงคลดันดามโยริจิตินิบ้านไรเดาะถอยอหายพลังห้องดาวก็เป็นเชี่ยววิบบ่มาเลยสตรอว์พลังวิ่งแหละแต่โจลต่อได้จีมวยหนึ่งกองเนวีมงโกลนองจุ่มบังนาวมัดตันเล่ใบด่างมาชนะมาเป็นปีร้อยแปดสิบรุ่มเบย์มาครองยึดครองยึดทะเลวีนั้นไปเฮียนหรือว่าพลังห้องดาวบานนำเคลียเป็นชาวเอาอีกองสมเปาสมปานระบบมองโกลดึงตามที่ประหารปวกล้วนเฟอร์เอาอีบาดตัวจลหนึ่งลุมเปย์ได้แต่ตรันหงดาวบานบังคับอายกตัวบังคับชี้ชมร้องนกนองตึกคือลิกนกกรามตึกมือมันเคยละบาดตูสมปานสมเปาหนึ่งหมดแล้วก็บกทุกเคลียลิกลวงคอยขาดอ่อหากันโตกรันหงดาวบันคล้ายไปเกี่ยวที่เรียบร้อยยุ่นโหดมาตัวนุสับไงนี่เราต้องดำบันคลาที่เราจะจำกรันหงดาวนี่บานดาวปุกไก่ทางปลายสังเตรียมสลบประช่างนุสับเต้าดาวทอมหนึ่งคลั่งคล้าเชียงคล้วนรับสับดองแล้วไปก็รอกรันหงดาวบานเต้าปัวก็ไม่นิยมเมาไก่ชนัยปลาหนุ่มน้องสัตว์ปฏิมาภัยที่ว่าสมัครเพียรบทรนุรักน้องกาดาสเตอรัมรบปวดกังโปรเทสมาถึงมูลมาน้องโปรเทสถึงมูลเราช่วยร่วมน้องกาประยัดนำไปบุปผาในการต่อสู้เจี๊ยบประชังสตรอว์เชียนเพียนวิจิตรน้ำกำลังเลิกตึกจัดออยปัวยุนทางเชิงสุดเสียน้องกาต่อสู้ในสังเครียมอินดูเจนปีชนามาปันประมูลร้อยสายสับประมุยดาวจัดสับประมุยนะสังเครียมสามสับชนามมาเยื่อเปล่าแต่ดาวสาระสำคัญจำพวกวีระเพียบหนึ่งถ้วยอาวุธอรบเนี่ยคลาหางมาถ้วยแต่แจ้งเรื่องตรงกลางสนาได้ของการต่อสู้รับมันอ้อรบขมาตั้งแต่ปีสมัยอังโกเรียงโรดาวสมัยสาธารณรัฐกล้วยได้ได้เยื่อควักเนี่ยกัดตราพีบองอายกับเป็นประสบของการปรากำลังเต็กประช่างตัวหนึ่งสเตรวดำเนียนกำลังคลั่งคลามาให้เมียเป็นนายตังสบิบบองอังโกเมาขมาเยื่อมีโอกาสได้นะตรงการเป็นเจงโมตนาพีบจำพวกสิกได้กลาหานพีบชื่อชราเป็นประสบของการประยุทธ์อรบเมตับลุ่นบ้านเย่เมนเตนายเยื่ออยากมาเพียจานจานแต่จิตผู้อาประมัดผู้ไม่ตอบหนึ่งสเปียแต่ดอบสราวิสกี้ชกุดแต่เรื่องใส่เรื่องสราให้หนึ่งระบายปีเรียนี่บันย์เย่ปีเมดักน้ำในการต่อสู้นตามบรรดาจุ่มแดนโลมันเด็ดกาฟ้าเพียงเมดอายหนึ่งมันโยสรอบเพราะโลกาเมียนเนี่ยสายหาเพียจานปิดได้ยังเมียนก็เป็นใต้น้องจุ่มน้ำเนี่ยนายหาจีดดำเซลระบายช่วงนึงยังมีนปัวเมดังน้ำระบายนึงก็มักไอ้ก็กับสำหรับเกอเอตราโปรเนย์ว่าอาคลาชกูดจอลมันก็มีนอาคลาชกูดเลงยนห์ฮอว่าตูเรบินจีอย่าระดีโมทคอนโทรลนึงย้ำชื่อถ้ายังมีนมนุษย์ละอ้อประกอบนะยังมีนเมดังน้ำละอ้อก็บรรดามวยเพื่อทมเราสำลับเจ้าอ้อจังดาวเขยไอ้นั้นดาวสตรู
บ้านมันบ้านยี่ปีสมัยปอปุ๊ดได้ดักหมายเนี่ยเจ๊เนี่ยดังปุกไก่ขนมวิสัยเซ็งเซ็งแต่มันปุกไก่ทางพูดก็ฮะทางเลยหลักเขาบรรลัยบรรล้อมปูนสุ่มล้อมหรือก็สุ่มนางมันล้อเต้าปุ๋ยไม่ชุ่ยเวกับสำหรับเซอร์เซ็งสอบัดเดียมเลิกเกี่ยวเรื่องอากันโต๊ะพรันหงดาวมณีเย่บาเวจีเรื่องตามตะปีสัตวัติดับใบในกล่าวเกี่ยมหนึ่งเลิกโอเทียฮอลและบิ๊กสังกรีนสโลปสมัยเยกงเยนางทางเจิงหรือตัวเชื่อสมัยเยมิงกับบานมาสันจิโรเคยบ้าอารมณ์นี้จะตีเมตรัยมิดเกี่ยมเนี่ยในเวอร์จิเนียเกี่ยมสมินบัญชีชัวเพราะมันดังเปรนากัวเปรนามันกัวยกเรื่องว่าเกมันนี้ยบ้านเม็ดชมรายบานลือชมจุมเรียบอมปีปัญหาระบอบบริอังโกแล้วก็ปรับทาจุมพวมาเตะระบอบโลกโลกทาเอาล้อได้ในบริอังโกตามมาดองเต้าหายยกลุยต้องออกมาเฟื่อเจียตุนเราบังการเราเอาไว้ได้ยืมประคณาจังบังการเราปีจิตจิตโดยเจียเราเลือดได้ระวังกับคุณไม่จ้ากิมกางเราริชมอนด์ยังสู้ตาตาตัวสมอันง่ายได้คนกิมกางอะไรเราเรามันตาเราปราบตาเรามันตาบานีเยจมวยไปร้องเสแต่เงินเท่าปราบบานเพราะร้องเงินได้ทอมเราก็มาริชมันด์มาริชมันด์นักนองรัฐเวอร์จิเนียมาพูดเรื่องท่าอัตุปราได้รบวัดขมาในซิลเวอร์สปริงรัฐแมริแลนด์กับบ้านลำไส้ตั้งกูวัดบ้านหนึ่งที่ตีในจิตดับบ้านดับเงินขมาเราในจานบ้านยิ่งตัวสุดดับต้องอ๋อไปให้เนสเล่มินเนสดับไปชุดขมายปิดภูมิโลกในรูปกบาลสมาพองได้ท่าดำใบเมียนเนี่ยช่วยโจมเชงกลุ่มโรงบริยังโกจานกู้ตายจับดามสร้างวิหารหรือพนมมุนเกเพื่อชีวัตเต้ก็หนึ่งเมียนอบาสอบาสิกาหนึ่งจุดหนึ่งขมายตู้เต้ลูกได้โจมมาช่วยเชี่ยวภูมิคานไล่มาสำนักมีมวยมีมวยสักแต่ละอ้อคณะกรรมธิการหนึ่งตัวสนับเอาล้นเนียนจะตีเมตรไหนไงนี่การอาการเชื่อจะโอ้ที่ได้มาคือเรียงกายบอกเชื่อมการนาสมระเป็นกรุ๊ปกรันก็โดยเรียงกายเอาล้นเนียนได้นั่งตายตายบัญชีปฏิกรรมขนมนี้เพื่อการต่อว่าน้อยเวียบรรดาเอ้ยมันเศร้าสลุคลูนการนี้การลูกคอตั้งจรมอกน่ากลัวไอ้รุมคานมันจันทร์สลับเถอะแต่กลัวรุมคานมาติชแนมุนสมจุนเวียบเหลี่ยยังสมคลายอมนอกกุนอย่างเกลียวเจ้าจิมปัวหลุดมวยปีเตอร์อึ้งนาวเคยตันเซาท์รัฐวิกตอเรียประเทศออสเตรเลียบาลูกมวยบางชาติตามระยะเพย์พอลจำนวนมวยปั้นบูนรอยดอลลาร์มาหาน้องได้สมเอ่ยใจแจ้งเชียมวยปั้นดอลลาร์สำหรับจูร่วมโครงการบังไทรเพื่อมาสเตอร์แพลนโดยดักช้องบานประกาศพิจารณ์บนกราบนี้ลูกมวยก็สมช่วยวิจุขมาบิภพโลกปีร้อยห้าสิบดอลลาร์เอาช้องติงเพศเจ้าห้าสิบดอลลาร์หนึ่งชูรวมสองสุนนางติงสนาวด์ลอตโต้จะมวยหนึ่งสมาคมสองสุนนางรอยเยอะมาด้วยดลาไปสองเยี่ยมเบรย์องโกหนึ่งวิชุไฟหกโลกฉันสมเอาคุณลูกมวยปีเตอร์มาจากฮางเบเกอรี่ลอดได้ปลอดเชนดิสาเนลเจกรองเมลเบิร์นก็เอาคุณก็เอาไปรางวัลเชียมหนึ่งสมสมาคมปีสมาคมเนี่ยสองสุนนางบาทมุนิสมาชิกบริองโกยืงก็บานคอลมาสมเซอร์ติฟิเคตพิเคียมได้ตัวโลกบานประทาบองประกรุปอ้อยบองหุ่นนั่งประหุ่นนั่งกรุปอ้อยแต่เราเหมือนจันบานตัวสัญญาบัตรสัญญาเกินและกิโลกสะเวือนบุญในหนึ่งโลกทาบูบาเคียมสมจุเรียกจากย้ำหนึ่งจัดการพยาจูนฉับๆนี่
ไอ้จำนายไอ้ลูกประสาทตั้งโลกกับบ้านผู้ประสาทมาสู้ได้ถ้าเราเน้นก็พลาดประตูประเทียนได้แต่ประเทียนทำไมหนึ่งเจงสัญญาบัตรไฟเอาได้หรือเจ๊ยังก็จำเรียกก็ถ้าบ้านบ้านจะตกสันเต้าแต่ประเทียนจะจองบ้านจำหนึ่งเจงจูนบ้านก็จะถ้าเราเอาลุยออกกักยำได้นะพี่ บาดมาเซนเจียมันเรียนข้อไอเด้สัญญาบัตรจ้าก็ตกจิตตับตาบ้านบาดมันจำได้มันจำบัตรโดนเลยสำหรับโลกในเนียงดังนั้นมันต้องบังตัวบังสมกอลทาโลกในเนียงเจสมาเช็คบริยองโก้ก็ส่งช่วยปรับยมพอบาดจะเจสมบัติมากกว่าบ้านอีเมลสามสิบเอ็ด@gmail.com หรือก็คอลมาตามบุญเปิลมุ้ยปีบุญผมใบบุญเปิลผมมวยบุญผมใบยมหนึ่งจักรพยาไปจูนมาบรรลุในเนียงสัวเขียมถ่ามาเตะอารบอมเมตเถียมได้จังอ้อยล้วได้บริอังโกยกลุยต่อสร้างเนาตีเซจิตจิตปีประจุมจนขมายยมโยยางนานุ ยังส่งจดเรียธาผมนิดนึงก็หล่อหายก็เป็นใต้สมาชิกหนึ่งมินเนียนซึดตัวใดมวยอ่ำโป๊กสำหรับดำดำน้ำเลงเล่หรือก็สร้างซองเตะโต้มวยจระเข้หรือก็ไอติ้งอ่ะเตะประเภทน็อกดาวน์ว่าหรือก็โมบิลโฮมหรือก็แคมเปอร์เรียมาดานอกน้องปาริเวนใดนู่นเชื่อมตาตุ๊กมาสอบไงนึงหล่อหาย ได้เป็นนี่ก็ปีบ้านหนึ่งหลวกของได้ได้บ่อยเยอะเลยเงินดามเชอร์แต่หายก็ออกทำลายดามเชอร์มียางหลายหายก็ผมบ้านชกาหรือก็เรียนเอาละออสอาดโดยในเนี่ยเดตเตย์ว่าเคยกี่จ่อโฆษณาหลวกหนึ่งได้กี่ทอมทอมมาร้อยเอเคอร์มาร้อยห้าสิบเอเคอร์แต่ผมบุญดับเมินในปัจจุบันนึงว่าไอ้คนเยอะ ติงมาถามมาได้ใส่สับหาสับดีนะสับหาสับเมินเนาะลวดตัวเองหนึ่งบานประมาณยิงตุ้งยังเต๋อเพื่อให้ก็นำเฮียเรียนชกาเอาสะอาดสำหรับเธอจุ่มกาหรือก็ดำดำน้ำมาไว้คลาสก็บานก็มองท่อมระบายเยอะคือสร้างสำนองประวัติศาสตร์หนึ่งวัฒนธรรม ลูกก็เป็นเมนกำตาเยี่ยงจ้องบางโอกาสบางปูนขมาแล้วก็วิกาชนังเราก็มาเอาเทียนเอาหนีพองวิอาประกาศเปรียวยูบันเตะปลอกสำใบกระตันนี้ไปใจว่าไปใจสำคัญคือลุยยังคิดเราสมัยโกนโกนกับเจ้าไอ้เราตัวเองเด้ในนาจังเธอกัดมุกเยอะ อยู่กับเด็กเย็นตัวปลาก็ส่งมันเจอเนี่ยจ้ะมาเมียนกาเปียสุดเนี่ยทบานตัวเบนไรชุมโฮก็ยืนเราได้หรือหนึ่งสร้างมาเชื่อมันโดนบันดาสร้างสหคุ้มขมายบันดาเยอะจ้ะเฟอร์มันต้อนยืนหนึ่งตุกออลโกนโกนดันเมียนชั่วมาเลยสัญญาบัตรอัลบอลโลเนียนเกี่ยช่วยทบานมันต่อแล้วก็นะ ดำไปเพื่อมาเชื่อมันโดนกับปะทวอยังจำบัตรก็จะเมียนลุยช่วยเกี่ยวเอาหมากกูพลังเมียนลุยสำหรับว่าสำหรับก่อสร้างเชื่อมเคยถ้าบางสมาชิกแต่บังมันตันครุบนำเหตุบังไอ้ครุบจากอ้อเหี้ยเมาเยอะก็นั่งเมียนลุยสำหรับฝึกพลังนี่อย่างนี้แต่เดี๋ยวนี้บางโอนเกี่ยวสมาชิก เด็กเข้มจมเรียบปิดไขมุนบานนำเคลียช่วยบ่าช่วยคือระสระประเมาส์มันเนี่ยมันเตะมันเนี่ยมันเตะนำไปยกเลยนั้นไปจูเกเธอพลองเมนั่งมายืนก็นั่งเรียนลุยสำหรับเธอพลองขณะนี้ยืนเรียนลุยเด็กเข้มบานส้มอาการกลมหุ่นดักกีกูพลองอ้อยนั้นสมกิจชูสกรรมเพียบเส้นบ่าของตันเธอ แต่ไทยในปู่ตรงใดกันเล่าแต่เมาบรรทอบว่าเวงหลายกายยึดมันเฮียนจูเต้าขังน้องปาริเวณ
rèn cô rô bò dớ đôi môn kia tế, tại nó đã sọc, đã sọng bị khẳng cao và hai chị kì kích thà, mạch má, bạn chị chạp đàm sọng bị khẳng ngay tả hái, thua ở việc chọc chọc đó. Bác chăm khai tạ kê, tìa lùi tạ bản năng. Rương xây xây chết dừng trăm dị dịch ngay cao. Chăm an tạ thà, chăm mình bàn thua công tra, công trời ấy nắng. Chăm mùi nâng nẹ na, có nẹ chặt cá, từ lốp, chân nạch sóc. Lốp mình đã rạp ở chăm đăng, rư co bằng hai, rồi khơi nâu công tra, vây tăng ơ. Tôi chỉ phong đầy đó, nhằm xong mơ mà đoàn hai mà đoàn tiết. Tại cứ nói mình prôn, dốt mà ai mơ. Đã nói những chiếc mạng mình chia, bạch nạp thả, một ngày sau. Râu dốt phong đầy bèo cố, mà ai, mà bật qua lại nhóm, cho mình bình đếp mơ. Tại nâng chặt cả tục hơn ai mà. Và xong ai dốt máu, nó không phép dưới phải chung, nâu á, chỉ còn xa lọt mà. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. ปาตกกรรมหรือไงที่ดับประมุ่นจิตดาลัยว่าไงดับผมเปิดได้ว่าปีเป็ดปีไงเกี่ยวซะคือเท่านั้นไงซับที่ดับประมุ่นตัวละไอ้ที่กระดองบริษัทเราปฏิบัติเยอะนึงนั่นไหมต่อว่าไปช่างนึงวัตถุมิ่นหรือว่าสมะเม็ดควางเราปฏิบัติเยอะแบบคนเจ็บดับเราปฏิจารจึงเรียนแต่งเหมา. ผมมาลองที่นางเนี่ยจะตัดไตกระกุมจะตัดไตลงไปดิกรมอันเตียงเดียวเดี๋ยวเราต้องกระกุมทุกประเทศนี้ของเราเย็นกระกุมขมายบังกระกุมเมาอาลมังกระกุมขมายฮอลังกระกุมขมายฟิสขมายอุตรีขมายอิตาลี. Mai phang long mai nâng khai nọ về phai đàn mạc tên ốc. Mọc chôl rung chì gom lăng từ bà cà căm nâu cà bó tâm yên nâu bọc lục nâu dỗ rớt nâng tây khóc bọc con sàn là nâng mốc phê chung nâu cách phê chung ở rốc à riêng nâu tì trông bí xe ngày đọc bóng buôn tập là tì văn đọc bóng bầy ngà mông nghị. Nhưng bàn tâm anh hơi thà bạn như chú bác nâng cái chiếc thì kia xa là bách ở cọc. Cái chiếc thì thấp chua chiếc là bọc mặt mất hôn sàn. Nhưng có khơi thần vơ ở cọc khô của họ lại chắc nâng nèo bằng phàng tiếp đây phây lông trăng thơ mò là bọc như thần phục dương yên xam thật nằm hỏi bờ chỗ mơ tam tích thì kia chú bác mặt mất hôn sàn bằng khô phút. Cái sắp bắp ở phây bây tốt là sắp bắp nghĩa tra mùi ra thắc thông nguy. Mình cổ rốt sắp bắp kho tân gia chữ mùi. Đặc tiếp ở rốt lạc ngạc. Và mưu phí tích tự tiếp yếu vài thứ ta. Phân xèn mình đòi cổ rốt mà tết tâm lang riêng. Câu ta thảo yếu bào mình trây không trọc hẹp. Mà đoàn là lời phư tốc bốc linh. Mình chè chốc mình chè chổ. Vẫn bất cơ quan tóc tài. Ai kriết. กรมสิเวลเพื่อปราบปลดไอ้สำหรับจัดบริเวณเตียนจีนก็ถึงแม้มันนอนคุณปีช่วยครูหน่อยคลั่งแต่ไม่สำหรับเจ็ดไอ้อย่างหนึ่งเล็กน้อยอย่างก็เพิ่มหลักหนึ่งหลักโดยให้อำเภออาทรชูจีดแต่เกี่ยวกับทางเดียร์ที่รถไฟเดินทางหนึ่งไอ้บางยืนชม
มีนักเวียนใจมาไปริบต้มของเบี้ยวเลี้ยวรองหายนอนเจ็บตาส้มอ่อยและอุ้มเข้ามาเราครบประเทศในเรียเกยมารุ่มจะกำลังเคลียร์ดำใบจะน้อยลบนิยมรับใจข้อฉบับนี้หอยบานรบรบเคลียร์ดำใบยังอัดประตูเสาะตาบอกเราคลายคลายนิยมรับใจคลายคลายแต่เพียงคลายคลายจังลุกจะได้ขาดไอ้ส้มอ่อยลูกคนจองกระลุกบอกมาไปใบตะลาเกี่ยวกันจังดำใบจะอ่อยสกมายืนบานตัดตามตามต่อตื่นยังต้มจะจะตะล่องคือบาดกรรมคือมืออาศัยท่านอาวันนี้เวลาจะยื้ออังตีนี่มาไปบุญมาฟังสายตับบริเซลกำจัดตรงเลขเวลาพยมอีนอนในโคกสามปีบุญรอยไปสมัยเข่าเบอร์สามใบพบประมวยตัวปากกลมปัจจุบันอาคุณบาดสมอคุณให้ก็สมช่วยโดนเนียงดาวเราเอาปฏิบังได้เราบาลิกได้ฮอลองได้ส่งเชิงเชิงบานเชิงตัวเจียควางในนาในมะลือทาหรือบางกายหลุดซองหรือบางกายมาในกายหลายมือเผื่อการเป็นเหมือนชุบะเอาตัวในละคราวมาเผื่อที่กำโตรวีเราอายเออรบนุ่งจำเออว่าจำเออตาสุดที่ตาเนอเออรบมาเยื่อหนึ่งต่อว่าขังคลาดิไปช่างหนึ่งสมบัติความหนึ่ง